మనసు కట్టడి చేసుకో. ముక్కోటి దేవతల సాక్షిగా ఏదనక అట్లయినా నిరంతరము మీరే సర్వస్వం అనుకుని మీ భార్య పేరు చెప్పు. భార్య పేరు చెప్పలేదు తెలిసలేదు మీ భార్య పేరు గుర్తుంచుకున్నరకు నా వందన శతం. ఇప్పుడు ఆ విషయం అంత అవసరం. హృదయ శతం వీటిని వివరణ తెలుసుకున్న పరిస్థితి కడగండి కదా. సౌదామిని విపరీతంగా మాట్లాడుతున్నా. కొన్ని విషయాలు తెలిసినా నిండి నేలగా మారి నేల నిండిగా ఇంతకు ముందు ఏమిటి సదా నాతో ఉండు అంటే కదా. ఇంతలో నీ మనసు ఉండకంటే కానీ నీ భార్యతో పాపం చేయవలసిందా? అయితే ఇళ్ళకి వలయానికి నీకు వ్యత్యాసం కలిగినా
వైరాగ్యమే సైన్యం అనిపిస్తుంది. ఏమి కళ్ళ తెలుసున్నదా? కొన్ని విషయాలు విన్నా వడివడిగా గిరగిరా తలదిప్పులే. ఎవరికి? నీకా నాకా? అయినా నీకా? ఈ జన్మలో ఏమైంది నీకు? నాకేమీ కాలేదు. కాకపోతే ఈ హితోక్తి లేదా నా సతీ వివరంతో విటుని వివరాలు తెలుసుకుంటే తప్ప కాదు. ఆయన నేనా వేసాను డబ్బు కమ్ముడు పోయిన అందరి గొప్ప. మీ వంటి వారు మా వంటి వారితో కలిసి చెప్పుకోక సమ్మతమైన పని. నా కాశం నేను కావు. నా మాట వినకుండా నాకు దూరం అయితే నీ బ్రతుకు దుర్భరము. పలికే నీ మాటలు ఈటలతో మీద బాధించు. నీ అంతరంగం సంగతి వచ్చి గుర్తురాలేదా? సరే చెప్పేది నవ్వు. ఈ స్వర్ణాంబరం మీరు ఎప్పుడైనా చూస్తున్నారా? ఏ నీ ఎదురు ముందుగా ఇది నీకెట్లా వచ్చింది? రావాల్సిన మార్గంలోనే వచ్చింది. నేను నా ప్రేమపై నీ కోసం నీ స్వర్ణాంబరం నీ ప్రేమ కొరకు చెకోరాట్లను వేసేపు మీరు బహుకరించిన స్వర్ణాంబరం. చెకోరాట్లు ఎవరో కాదు, నా పినతల్లి కూతురు. దీనిపై నా పేరు చూసి నా తల్లి ద్వారా నాకు పంపించింది. వేరు పని వల్ల నా తల్లి చెల్లె కుండతో నీ బహు సన్మానం చేసుకుండేది. నా ఆధారం బయటపడి గతజల సేవలు ఏమని నీ దారి నీది, నా దారి నాది. నీ బుద్ధి భయంకరం. నీ సావాసం చేసి నాకు నీ జ్ఞానోదయం కలిగి వేశ్యా జీవితం ఏట్లా భావం కలిగి కనుక ఇక నీ భార్యతో పాపం చేసుకుంది. నీ హితములో నా ఆచరణే అవురా. నేను వచ్చిన జన్మలో ఇంతవరకు ఎంత నట ప్రదర్శించింది. ఆహా, అపార ప్రేమ, అనుభవించిన కోపము, అపరాధ పరిశోధన. నిరంతరం నటించుట నీ వృత్తి ప్రవృత్తి. నేను నా నటనా కౌశల్యం ప్రదర్శించదు. అమ్మాయిలు ఓడిపోయి నటన జీవితం కాదని తెలుసుకో. నీ చూరి పట్టుకుని వేలాడదనా? ఓహో భక్త శిఖామణి, ఇంతదాకా హితోక్తులు బోధించిన నీకు నా మనసులోని మాట చూపిస్తున్నాను. ఒక్క పువ్వు తుమ్మెద ఒక్కటవు కానీ ఒక్క తుమ్మెద అనేక విడిపోట్ల చేయము. కొంట తుమ్మెదలై కాల్పు కోటి కూడా సౌదామిని కలకాలము నీ భక్తిలో